কে? তুই কে? আমি গুন্ডা গেদা মিয়া বে, এই। এ ফুড়ি, কিতা কইলে? যাইতে নায় নি? তোর আবি গুষ্টিরে টাইন্না আনমু। আমার লগে প্রেম করতে নায়। দেখি, তুই যাইতে নায় নি, বারইতে নায় নি? বারইস। এ ফুড়ির ঘরর ফুড়ি বারইস। এই, এ ওগুর ভাই কইবো, তোর ভাইরে আটকাইবো। কিতা? বলক মারবে, বলক কিতা বে? এ ফুড়ির ঘরর ফুড়ি বলক কিতা বে? উবা। এ তাইর বাপরে তুই জান। প্রেম করতো নায়, প্রেম করতো নায়। রাখ, রাখ। আমার মাথা গরম, এ সিগারেট কই? সিগারেট কই বে? কত লাগে নি? আসলা বে। দেখ না নে, মোবাইল আর কেউ ফোন দিলে দিস। বাবা, তুমি যে রাস্তার মাঝে বইয়া এ মদ খারায়, সিগারেট খারায়, স্কুল কলেজো হুরুতাইন যাইতে সময় ডিস্টার্ব কররায়, ইতা এলাকার মাঝে কেনে ইয়া তুমি ইতা কররায়? এ নষ্টামি, ইতা তো ঠিক নায়। ইতা তো ঠিক নায় বাবা, তোমার লাগি কুনু স্কুল কলেজো যাইতো পারের না। তুমি গাঁও দেশো বইয়া ইতা কিতা কররায়? তুমি যদি মাতলামি করতে হয় তো দূরই গিয়া করো। গাঁও দেশো ভিতরে গেলে ইতা কররায়, ইতা তো ঠিক নায়, ইতা অইলো অসামাজিক কাম। সমাজ নষ্ট কররায় কিতার লাগি তুমি? আমারে জ্ঞান দে। তুমরা মনে কয় আমারে চিনরায়, তুমরা কয়গু? চাইরগু লাগে। এই না কয়গু? দুগু, দুগু। দূর। চাইরগু না কিতা, বেশি ফুয়াইন পাইয়া নবাবি করো নি? ইগুরে ইলাখান নষ্ট কররায় যে তুমরা, ইগুরে সমাজ নষ্ট করের কিতার লাগি ইলাখান এলাকার মাঝে? তুমরা সাহস দেরায় তারে। সমাজ কিতা? গ্রামর ভিতরে বইয়া ইতা করের, হ্যাঁ? এই সমাজ কিতা? তুমি এই সমাজ বুঝতায় নায়। সালাম করছিস নি তাই? না। সালাম করছত না আমারে? ইজ্জত সম্মান বাঁচানি দিত না এগুলো। এই, এবার বন্দুক ধরাস না কিতা? না, আত না বন্দুক কিখান? খাইয়া মাতাল অই গেছে বাবা রে। ইতা মধুরী না। ব্যবস্থা, তোমার ব্যবস্থা আমরা কররাম এলাকার ভিতরে, আজকেই তোমার ব্যবস্থা। আর তোমার নামে কমপ্লেন কররাম বাবা। তোমরা চিন্তা তুমি বেশি বাড়ি গেছো। যা রে, মনে তো লয়, আস্তা গাউরে এক হাত করিলাম, এক হাত। যা রে, এই, কোনো বইবার লাগিনি। গাত টিপা দেও। আমরা, আমার আমরা চিনো তুমি। বইয়া দেও ও কান্দা ভাই। টেকা তো 1 টেকা দেওয়ার নামে নাই। ওটা দে, পানি দে, পানি। আই, এখন পর্যন্ত কুনু ধান দইছে না, খাইবায় কিতা? ইটা বালা টাইচত নি? অখন যেমন দুনিয়াই বড় বড় লাগে। এ গাছ, ওটা বট গাছ নায় নি বে? আসমানো লাগি গেছে না ইটা? না, না। তুই আমার সামনে দিয়া আয়, সামনে দিয়া আয় বে। খাড়া যাইন। বাহ। তুই এত লম্বা অইলে কেমনে? এই ছুটলা গুড়া, বাট্টিস না কেনে? বহ। ফেসবুক ফোরাম। কিতারে, দেখরে নি? ওই দেখলাম। আইজকালকু যেমন জাল জাল লাগে ইতা, ইতা কিতা আছান আছে নি? ওই ইতা আছে। না, ডেট চালাই নস। না, আছে। বস, তোমার বাবা ইটা। আচ্ছা, ওসনি বাবা। ওই। দেখি দেনে। গেদানি রে ফুত। কিতা করো তুমি ইনো? এই, তুই কিগু রে আমারে ফুত ডাকস? এই, তুই কিগু রে? এত লাম্বা লাগে। আমি তোমার বাবা রে ফুত। আমার বাবা। এই, আমি কিতা আমার বাপরে চিনি না নি? তুই মাতাল নি আমারে পাইছত? তোরে তো লাম্বা লাগে তাল গাছর মতন, আমার বাপ তো তাল গাছর মতন লাম্বা নায়। বুঝছি, মনে হয় এগু আজরাইল আইছে। বাবা, তুমি আজরাইল অইরে। হারামজাদা মাতাল অই গেছে খাইয়া, আমার মান ইজ্জত হকলতা মারের, হকলতা খুয়ার। বাবা রে। আমারে চিনে না। বাবা, অখন মরতাম নায়। আরো 2 দিন পরে মারমু, বাকি বালা। মরবে তুই, আর আমার মান ইজ্জত হকলতা খুয়াইয়া তুই মরবে। যা মাতালর ঘরর মাতাল, কই। আজরাইল দেখো, রাগ করতো না। কবে মারিলিবো, জান নিবো কিটান মারি। নিতো না, নিতো না। এ কেটা? তোমার বাবা। বাবা নি? ওই। আইও। গাইল দিলো কেনে? মদ খাইরা যেন। মদ নি ওটা? ওই আইও। কই যাইতাম? বাবা যাইতা না নি? মানষে দেখলে মারবো এসে। কে মারতো এই? আমি গেদামিয়া গুন্ডা এলাকার, আমারে কে মারতো? আহ! এলাকাত কুনু ব্যক্তি আছে নি বে? আমারে মারতো, আমার বিচার করতো। অউ যে ফাত্তুয়া ফুয়াইন দুগু আইলা, ইতার তো হিংসা অয়। আমি যে এলাকার গুন্ডা অইগেছি, অউ এর লাগি বাইনতে হিংসা করে। আগে মাতলাম না, দুগিয়ে চাইর লাগে, মাথায় কাম করের না, চউখেও কাম করের না। দেখা যায় যেমন চাইরগু আইছে। তুই কয়গু দেখছত? দুগু, দুগু। অউ দেখ, আমি দেখছি চাইরগু, বাদে ডরাইয়া মাতছি না, কই যুদি চেঁচা দিলাইন বাইনতে। তুইও তো পারতে নায় একটগুরে আসতে। হুন, ডরাইবে না, যেগুরে জানো কয় ওগুরে মারবে, চাঁদা লইবে, টেকা না দিলে মাইরধর করবে। আয়, দেখি দেনে কিগে কিতা করে। জয় বাংলা! বোম মারিছে, bomb, bomb. Bomb কে মারছে? দাদা, বোম নায় রে বা ভাই। ইয়া, বোম নায় রে বা ভাই, ইয়া, বোম নায়, তে কিতা বে, তো আওয়াজ অইলো। ভাই, বসরে ডর দেখাইলাইছি, ইয়েস। বাহ! ইয়েস। ডর দেখাইছি তুমরারে। ডরাইছি না, ডরাইছি না রে। তোমার জ্ঞান ভালা লাগিল না? না, আমি বুঝলাম তুই আইছস, এর লাগি একটু রেসপেক্ট করলাম আর কি। শেষ তুমি। ইটা আমার তুমি আমার কি জাতর বস? মারি ফালাইছি আমি একা, ওকে। এও ভাঙ্গি। হারামজাদা। তাস তাসি খালি তো আমার জানে কুর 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 করের। এই চশমা কই? ক্যাপ তুলো। পিঠ ঝাড়ো। যা, বস রে বা। আমার কইলজা অত বড়। কার? আমার। দেখছো নি? তুই এমন বোম দিছত গেছে গি গাঙ্গর পারে। তুমি তোমার কইলজা দেখছো নি? অনো বও। আমার কান্দাত আইছত কেনে অখান ক। ইয়া রে বা ভাই। ও দেখ। 4 দিন ধরি ঘরো খাইছি না, ঘর থাকি বারইয়া বাপে ইল্লাইছে বার করিয়া ঘর থাকি। বুঝছো নি? অখন দেবা ভাই। ধান্দা পাইরাম না, কিতা করতাম, ঘরো জাগা দেইন না, বাড়িতও জাগা দেইন না। অখন দেবা ভাই, তুমি তো গুন্ডামি সান্ডামি কররায়, চাইরাম তুমার লগে আমি যুক্ত অই যাইতাম। অখন তুমি আমারে রাখবায় নি তুমার লগে, তুমারে আমি বস মানমু, আর ধান্দা দিবায়, যারে কইবায় তারেই ফালাই দিমু উকেট। ঠিক আছে, ঠিক আছে, ঠিক আছে। সাইফুদ্দিনর লাখান উকেট ফালাইমু, প্রথম বলে উকেট ফালাই দিমু, কুনু চাওয়া নাই। ঠিক আছে, উবাও। তারে রাখতাম নি? আগে একটা চাকরি দিয়া দে বই। যাও, আমি তো আবার যাচাই বাছাই না করিয়া দেই না কেউরে। তবে আইছো যখন, আমি নিরাশ করি না, আমার উদার মন, আমার বুক ভরা ভালোবাসা। মানষর কুনু অভাব অনটন কিচ্ছু হুনলে আমি আরবার মন ভাঙ্গি যায়। এর লাগি তুমারে দিলাইলাম জাগা। তবে আইজকের এক অপারেশন, আইজকে খানির টেকা আমার অইছে না। এখন খানির টেকা কুন বেটার গেছ থাকি তুমি লইবায়, কেমনে লইবায়, তুমি জানো। লইয়া আমার খানির টেকার জোগাড় করবায়, আর হেষে যা থাকবো তুমি নিবায়। ঠিক আছে নি? তে আমারে যদি মাইনষে মারে? আমি আছি না নি? আমি এলাকার গুন্ডা। কিতা? তুমারে একটা মারলাম, তুমি উল্টিয়া পড়লায়। দূর, তুমি কি জাত বস? অস্ত হ। মানষে হুনলে বাদে ডরাইতো না আমারে। ও, বুড়া কে হুনছে না। হে হুনছে না, দেখস না, না, চশমা তুলস না, খালি। পেলা টুস, মাথাত লাগাও। ইটা কি জাত ইংলিশ? ইটা ওদেশর। ইটা হকলে বুঝতো নায়। অখন কত অইলো? আমার মোবাইলো গান বাজে নি? ও, ইটা দামি ফোন, বাজি যায় যে কুনু সময়, অসুবিধা নাই। ইটার বাজনা। পেলা টুস, চশমা পড়ে গেছে। অখন কিতা করতায়? অখন কত অইলো, ও বুড়া বেটারে টাসন দেওয়া লাগবো। আনো বুড়া বেটারে। আমি আনতাম কিতা, এ আইবো। আইবো নি? এ রাস্তা বায় যাইতে অইলে গেদা মিয়ারে ট্যাক্স দেওয়া লাগবো। আমি এই এলাকার গুন্ডা, আমার গুন্ডামি পেলা টুস, আমার চশমা পড়ে গেছে। এই দস্তানা, এই ইটা আমার। তোমার নি? ইজ্জত দাও। সম্মান দেও। আচ্ছা, অখন কুকুর অপেক্ষায় থাকো, দেখি তো নবু দেখি যেন কিতা হয়। ওকে। বস, আইছে। এই বুড়া, দাঁড়া। বস, কিচ্ছু কও। পেলা টুস! এখানে এসে দাঁড়াও! এই বুড়া, এখানে দাঁড়া। এই, লজুকর মাত মাতিও না, ভাতিজা কইও না। আমার মন নরম, গলি যাইতে পারে। তোমরা আমার ফুয়ার বয়সী বেটা, তো কিতা কইতে পারে তোমরা, হ্যাঁ? না! লাম্বা লাম্বা মাত মাতে। তুই কিতারে আমার বাপ অইছিতে, এই, দেখরে নি। টেকা আছে অত, দেখো। যাও, পেলা টুস। এরে বাবা, আমি গরিব বেটা রে বাবা। এই, এই, গরিব কিতা? এরে বাবা, সত্যি রে বাবা। নাই। এই। বাবা, নাই, সত্যি রে বাবা, এরে। গরিব কিতা রে? এরে, একটা টেকা নাই রে বাবা, এরে, সত্যি কও, দেখি লও, দেখি লও বাবা, দেখি লও। আইনো, যা, আইনো। যাও, জানো। যাও, যাও, আল্লাহ রে বাবা, কেল্লা করে বাবা, ইতা অইলে রে বাবা, রে। তোর বাপ হলে ওটা আমি চলছি ওটা, তুই ইতা করে রে ওটা, যাও বেটা, এখান থেকে। কিরা হলো? পেলা টুস! বাপ উদাহরণ দিবায় না। তোমারে কইছি তুমি যাওগি, এই যে রাস্তা বায় দাঁড়ায়, আমি গেদা মিয়ারে ট্যাক্স দিতে লাগে। ইখান সরকারের রাস্তা, তোমার রাস্তা নি বেটা? কি রাস্তা ওটা? এই! সরকারে বানাইয়া দিছে ইখান। বস, তোমার কথার উপরে কথা কয়। এই! আমার কথার উপরে কথা। পেলা টুস! ঘাড় ধাক্কা দিয়ে বের করে দাও। ওটা পালাইতে পয়সা লাগে না, না, এই বুড়া। পালাইতে পয়সা লাগে না, ওটা, এই বুঝছো নি? বুড়া, চলে যা এখান থেকে, এই বুড়া। যাও। যাও। যা, বুড়া। যা। বস, মিলি গেছে। মিলবো না নি? মিলছে। বুড়া অইয়া আমার লগে উদাহরণ মারে। এ বাপর উদাহরণ দে। পেলা বাপরে মারছি। আচ্ছা, অখন কও, ওই যে আমি খালি কই পেলা টুস, পেলা টুস, পেলা টুসর অর্থ কিতা? মানে, তারে জোর করি লইতাম। ইটা ইংলিশ না হিন্দি? ইটা তো রে বা মনে হয় উমানি। উমানি নি? মনে হয় উমানি। আচ্ছা, একটা অইলে অইলো। না, ইটা পারছি। পারছি নি? আচ্ছা, একটা অইলে অইলো, অসুবিধা নাই। ইটা লাম্পা, ইটা কিতা? ইটা আছে। তো ইলা হয়, ইটা আমার বাড়িত না দেখমু নে। আর হুনো, অখন যাইতাম অইবো, খানির তো দরকার আছে, আমার পেটর ভুক লাগিছে। অনো বালা হোটেল কুনটা আছে? ও হুনছি শাহী না কিতাম? কুনানো? ব্রিজো। ও যেন নতুন ব্রিজ। কামালপুরর সাইডে, কামালপুর ইউনিয়নে। আমরার মৌলভীবাজারের নতুন ব্রিজ, শাহী হোটেলে এখন যাবো। কুনানো পড়ছে যেন? 3 নং কামালপুর ইউনিয়নে না কিতা যেন? আচ্ছা, তাওক দেনে যেছা খানো 3 নং কামালপুর ইউনিয়নে রই, অখন যাওয়া লাগবো, অনো খাইতাম অইবো। ঠিক আছে। বুঝছো না, তাই এত মনে হয়। ঠিক আছে, তুমি কুনানোর? মার তো পরিচয় পাইলাম না রে বাবা ভাই। তুমি কুনানোর? এ, তুই এখন চিনিম খাইয়া আইছত না কিতা? এই, তোরে ন কইছে আমার কান্দাত আইলে খাইয়া আইতে না? খাইয়া আইছে, দেখছেন তার মুখো গন্ধ। খাইয়া আইছি না বাবাই, তোমার পরিচয় কইলাম। দেখ, আমার পরিচয় চিনে নাই যতদিন ধরে, আমি গেদা মিয়ারে এমন কোন ব্যক্তি আছে চিনে? দেখ গন্ধ করে নি। খাইছি না, খাইছি না। না বস, খাইছে না। খাইছি না। খাইছি না। নাই। ফির দে। ওদি গন্ধ করে তার মুখে, খাইছে লাই তুলটা পাল্টা মাতে। না, খাইছে না। আর একটা দে। না, না, বস, খাইছি না। অখন কও। আচ্ছা, চলো। হয়, আও। চলো। ভাত খাইতা অইবো। চলো। শাহী হোটেলো। আয়। চলো। আয়। লাগবো নি তো? হ্যাঁ? শাহী, শাহী হোটেলে শা শা করি আইবো। আপনার কিতা রে? এই, কি করে আইলো? আমি গেলাম, আমি আইলাম। অথচ কোনো খবর নাই। মালিক সাব, কই রে বা? ও মালিক সাব! মানুষ তিনজন, গ্লাস দুই চেয়ার। দিব নে। অত সময় ধরি আয় না কেনে বা? কিতা খাইতা? আর তিনটা গ্লাস দিতো, দিছে দুইটা গ্লাস। তোমার ডরাই না, তারা আইবো কিলা? ইনো কিতা কিতা মিলে? আয় না কেনে অত সময় ধরি আয়? আরে বউ, আইতো। হুনো, তুমরা বেরের লাগিয়া, তুমরারে আমি লগে রাখি কিতার লাগি? তুমরা আমি কুনুখানো যাইবার আগে, তুমরা ইনো যাইবার আগে মিছিল আরম্ভ করবে। গেদা ভাইর আগমন, শুভেচ্ছা, স্বাগত। মনে করো কেউ যদি জিকায়, তাইন কইবা, বহুত বড় মাস্তান তাইন। যারে যেতা কইন অটা করি ফালাই দিন। ঠিক আছে। বুঝছো? তে মানষে ভয় পাইয়া আমারে কিছু খানি দিব নে বা। নাইলে তো দিতরা উধারে উঠালাইছে, ইজ্জত অই দেন না। চিনেরই না আমারে। তুমরা যদি আগে পাই প্রচার করিলিতায়, তে তো আমারে চিনলো নে। আওয়া মাতুই দেওয়া শাহ শাহ করিয়া, উঠলো নাম ওই শাহী, শাহ শাহ করিয়া আইলো না, আইয়া খানি দিল নে। বুঝছো? ঠিক আছে। ওখান থেকে অনেক কইয়া দিবে আমরারে। আমি কইয়া দিতাম, আর তুমি ভাত খাইতায় নায় নি। ইনো আইবার আগে তো খানি বেশ বেশ খাইলিবায়। খানি আনো রে। আমি উঠি দিতাম নি, না বন্দুক বার করি দিতাম। না, না। দেখি দাও। ওটা নে। ভাই সাহেব, কিতা লাগবো? এই, আমি তোমাকে কতক্ষণ ধরে ডাকছি, তুমি কেন শুনোনি? এই জবাব দিতে হবে। দিতে হবে, তুমি দিতে হবে। তুমি আমাকে কি চিনো? ওকে, চিনো। আমি এই এলাকার গেদা মিয়া। গেদা মিয়া। আমি তোমার দোকানে স্বয়ং এসেছি। আমি চাইলে আমার মানুষ দিয়ে তোমার দোকান সহ তুলে নিতে পারি। তুমি জানো আমাকে? এমন কুল্লুস মারমু, কুল্লুস মানে বুঝো? গুল্লি। এটা ইংলিশ ভাষা, কুল্লুস। গুল্লি মারমু, কুল্লুস ও মানে মাথার থাকি ও মাথাত করাইলিমু। আর আমরা তা হানি লইয়া। সিঙ্গার নে। কিতা হানি আছে? এই, না কিতা কিতা হানি আছে? ও। ইংলিশ কুনু হানি আছে নি? ইংলিশ। জি না, জি না। ইংলিশ সিঙ্গারা আছে নি? আছে, আছে। ইংলিশ সিঙ্গারা, ইংলিশ চা। ইংলিশ সিঙ্গারা আনো। ইংলিশ চা দিও। সিঙ্গারা দে। তাড়াতাড়ি আনো বে। গ্লাসটা আনো। ধরো, বাবু স্যার। তিনটা সিঙ্গারা দিল মাত্র। আমি একলাই খাইমু তিনটা। চা। বড়ি দুইটা। মজা আছে। কেউ হোটেলর খানি মজা আছে। এটা কোন হোটেল? শাহী হোটেল, শাহী হোটেল। না, না, নতুন ব্রিজ। কামালপুর নতুন ব্রিজ। হ্যাঁ, শাহী হোটেল। শাহী হোটেল। মজা আছে, ও ব্রিজর কান্দাত আইতে যাইতে মিলে। আমি আগে আইতাম, খাইতাম। ও নাই না, ও হোটেল তাই নেই পারছে। পারলাম, মজা আছে। চা লইয়া আয় না কেন অত সময় ধরিয়া? আইছে, আইছে। আইছে নি? দেও, চা দেও। এরে শুনো, আমি গেদামি আইছি, এমিনটারে বিলম্ব করলে হইতো না, চার কাপ আগুয়ে দেও। আগুয়ে দেও। এমিনটারে বিলম্ব করলে হইতো না, আমি আমার মাত্র চটাফট, চটাফট কইলাই নাই। তাই নাই, ছয় গ্লাস ঠিক থাকে না, ছয়টা থাকবো। হ্যাঁ। কাইল থাকি ছয়টা থাকবো। শুনো, কাইলে ছয়টা আমি থাকবো। আইবার আগে তোমার হোটেলর নাম দেখছি শাহী। তুমি শা শা করি মানুষরে সার্ভিস দিবা, নাইলে ফুটুস করিলিম, ফুটুস মানে বুঝরায় তো। পায়া। গুল্লি। গুল্লি। ফুটুস করি মারিলিম রে ময়না। যাও, এখান থেকে যাও। চলে যাও। Coffee, coffee. Coffee. English আবার কফি। ফেসকুট, ফটো তুললে ওটা ফেসকুটে চালে না, নে, আমি আর ফেসকুট নাই মিয়া। দেখি তা। ওই তুমি ফেসবুক। ফেসবুক নি? ওটা, ওটা তুললে চাইও মানে। ওই সারমু। মানুষের দেখতে হইছে। ওই, তুমি গেদা। দামান মজা আছে। মজা আছে। কফি, কফি মারে। এটা কি? এই, ইনো কিতা? আমি তো পড়া চিনি না। ওখান কও। ইংলিশে লেখছে, লেখছে ইনো তিনটা ইংলিশ সিঙ্গারা, 300 টাকা। এ? আর তিনটা ইংলিশ চা, আরো 300 টাকা। বালা। মোট 1000 টাকা। বালা, দামি জিনিস খাবাইছে, বালা, দেখি তো নাই। এ? বেচারা ইখান যেন দিল। ইখান কিতা করতা ইনো? ইখান কিতা লাগি দিতে, আমরা বিল দিতাম নি। কিতা কইতা তুমি জানো রে ভাই? এই, ইখান কিতা লাগি? বিল। জি, আপনারা বিল। এ? আমি গেদা মিয়া, এই অত্র এলাকার গুন্ডা, এক নামে সবে চিনে। চিনে। গেদা মিয়ার গুন্ডামি আস্তা দেশে বাটি গেছে। আর আমার কাছে বিল, ও যে তোমরা শান্তি মাতায় ব্যবসা কররায়, ইতা কেমনে? কেমনে? আমি জানো ছাওয়াল বাওয়াল ফাটাই না এর লাগি। ফাটাইলে শান্তি থাকতে পারবায় নি। যা। বিলকুল সহি। আমরা এই। কুট্টুস মারি দিমু। হর। আগে দি। বিল খুঁজো। পথের লোক মনে করছিলাম। বিল খুঁজো আমার কাছে। এ, বিল কত ভাই? বিল কিতা? বিল দে, দিয়ে দাও। চুপ। বিল দে, দে, দে। ও, বিল দিয়ে দাও। বস, বিল খুঁজে। বিল দিয়ে দাও না। বিল দিয়ে দাও। তুমি মনে হয় আমাকে চিনো না। আমি এই অত্র এলাকার গেদা মিয়া। সবাই আমাকে চিনে, গেদা মিয়ার গুন্ডামি সবে জানে। বিল 1000 চাই না, সন্ত্রাসী জায়গা নাই। কি? এ সন্ত্রাসী জায়গা নাই। এই কট্টুসটা দে, কট্টুস দে। এই দেস না। যাও, যাও, এটা কিতা? যাও, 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 যাও। বার করতাম নি? যাও, যাও, বিল লাগে না। কট্টুস মারি উড়াই দেবো, কট্টুস মানে বুঝো নি? গুল্লি। Fire, fire. সন্ত্রাসী দোকান থেকে পারা যাও, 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 যাও। Fire, fire. আমি গেদা মিয়ার কাছে গুন্ডামি করো তুমি? সাব্বির দেখলে নি, খাওয়াইয়ারি, তারা আরবার পিস্তল বার করে। না, সন্ত্রাসী জায়গা ইনো মাঝে। 1000 বিল দিয়া যাইতো, এ আবার পিস্তল দেখায় আমারে আবার। তো নি গেদার অবস্থা, গেদা রাস্তাঘাটে বইয়া যে মেমনে সাহেব সিগারেট খার, মদ খার, এলাকার সবতা নষ্ট করি ফালাইছে। গেদার একটা বালা পদক্ষেপ না নিলে। গেদার বাপ আর তাহলে। ও চাচা, ওয়ালাইকুম সালাম। সালাম আলাইকুম। চাচা। কিতা অর্ডার রে ফুত অকল, বালা আছো নি? বালা আছি। আলহামদুলিল্লাহ। চাচা, আপনারে মনে মনে তুকাইরাম। তুকাইরাম আমরা। গেদায় তো রাস্তাত বইয়া যে অবস্থা করের, সিগারেট খায়, মদ খায়, হুরুত্তাইন ফুয়া ফুড়িন স্কুলো যাইতে পারে না, বহুত ডিস্টার্ব করে। তার ব্যাপারে বালা একটা পদক্ষেপ নিন না কেনে আপনে? আপনার কিতা শাসন শাসন করার দরকার নাই? ভাতিজাইন, তুমি তাইন যেটা পদক্ষেপ নিবায়, আমি তোমার তানোর লগে আছি। তারে যে শাসন দিবায়, আমি একমত আছি তোমার তানোর লগে। দরকার অয় এলাকার আরো মায় মুরব্বিরে আনমুনে, আর যত ধরনর সহযোগিতা লাগে, আমি তুমরারে সহযোগিতা করমু। আর ইউরেনার বা হুরুত্তার দায়িত্ব, বুঝছো নি? অখন তুমরারে আমি যতখান সহযোগিতা লাগে, তুমরা যেমনে পারো তারে বালা করতায়, অউ চেষ্টায় তুমরা চেষ্টা চালাইয়া যাও। আর আমারে সব সময় পাইবায়। দরকার অয় তুমরা লগে আরো লোক রাখো, মানুষ রাখো, সমস্যা নাই। ঠিক আছে স্যার, আমি তোমার সমর্থনর লাগিও চাইছিলাম। অখন যখন সমর্থন পাইছি, তে গেদার ব্যাপারে বালা একটা পদক্ষেপ অবশ্যই নিব, যাতে গেদায় এর ধরনর আর মস্তানি এলাকাত করতে পারে না। না, এটা করতো না। সিগারেট বিগারেট খায়, গাঞ্জা মাঞ্জা, আর উত্তরাতে না, না, এটা তো সমাজ নষ্ট করে সবার। ওই, সমাজ নষ্ট। তার প্রতি তুমি একটা কিছু ব্যবস্থা করো। সমাজ নষ্ট, এলাকার উরুত্তা এবং মহিলা এরা আমার কাছে জি, যে সব তো নষ্ট করে, স্কুলো ফুয়াইনও যাইতা পাররা না, ফুরিনও যাইতা পাররা না, ফুরিন্তরে ডিস্টার্বও করে, এ যে কোনো আনো যে কোনটা করে, আমি তুমরার লগে সার্বিক যে ধরনর সহযোগিতা আছে, আমি তুমরারে সহযোগিতা করমু। তুমরা ইতার লাগি চিন্তা করিও না, কেউ তুমরারে বাধা দিলে আমি বাধা। ওকে চাচা, আপনার এই সমর্থন পাইয়া খুশি হইলাম। ওকে। ওই, সালাম আলাইকুম। আসসালামু আলাইকুম স্যার। ওই, ওয়ালাইকুম সালাম। বাহ। ফোন দে। এই, তোর এত সাহস, আমার মানুষ গেল, দেস না। এই, দেখ, একবার, ওগুলা ধর, ওগুলা আজকে খানিক টেকা লওয়া লাগবো। ওই, আই তো নিতাম হইব। বাহ, তুই, এই, তোর লগে পরে মাতরাম, তুই বুঝবে আমি কে। এই, বাহ। এই, এই, এই। এত সাহস, এই। আমি সিগন্যাল দেওয়ার পরেও। এই, তোমরা কেটা? এই। এই। তুমি সিগন্যাল বাদেও তাইন উবাইন না। জিকাইলাও। কিতা? জিকাও চাইন। আমি কেটা? আমি এই এলাকার গেদা মিয়া। এই, তোমরা কেটা? এ? এই, কেটা? এই, কিতা? এই। এই, বস, বস। আমি এই এলাকার গেদা মিয়া। আমি যা কই তাই। এই, আমি পুলিশ, এসপি। এই, ইটা কিওর গার্ডে ফোরসাইন? এই, এসপি কত এসপি আইলো গেলা, এই কলার মক্কল, মক্কল রে আজ তো বড়, মক্কল রে নিয়ে আজ তো বড়। গার্ডে এই কার্ড পরো, আমার গায়ে তুই পরা পারস না নি? না, না, তুমি পরো রে। ও দেখ, ও দেখ। দেখ। মক্কল রে নিয়ে আজ। ও, সাইন গো। এই, কই যা, কই? মক্কল রে আজ তো নিয়ে আজ। ও স্যার গো! ও স্যার গো! এই যে থানা, থানা ঢুকাইমু। তোর কারণে, তোর কারণে তুই হিরোইন খাস, মদ খাস, গাঞ্জা খাস, আর ফুয়া ফুড়িন স্কুলো যাইতে পারে না। আইজ তোরে নে, তুই কেটা কেটা লগে আছে, হক্কলটি স্বীকার অইবো। তোরে আইজ নিয়া রিমান্ডো দিমু। আয়, ও স্যার গো! আয়! ও স্যার, আমি আপনারে চিনছি না। থানাত আয়, থানাত আয়, থানাত গিয়া যখন লকটাইমু, তখন হক্কলটির নাম কইবে। হক্কলটির নাম কইবে। আয়, ও স্যার গো! এই, থানাত আয়। ও স্যার গো, মাফ দিলাও, আজকের মতন মাফ, আর যাইতাম না, আর করতাম না। সব ছাড়ি দিমু। আইজউ তোরে থানাত, থানাত ভরমু, থানাত নিয়া রিমান্ডো দিমু, এরপরে তুই নাম কইবে কেটা কেটা তোর লগে আছিল। তোর কারণে ফুয়াইন ফুড়িন স্কুলো যাইতে পারইন না। তোরে যখন ঝুলাইমু, টেঙ্গো বাইন্দা যখন ঝুলাইমু, ঝুলাইয়া বাদাম দিমু, তখন হকলটির নাম কইবে। চল থানাত। জীবনে না, স্যার, মাফ করে দিলাউক্কা, আর জীবনে ইতা করতাম না, কিচ্ছু খাইতাম না। কানো ধর। কানো ধরছি, আমারে মাফ করে দাও। আর জীবনে ইতা করতে নায় তো। আমি নু আপনারে চিনছি না, না। আর জীবনে না। যা, আজকের মতন মাফ দিলাম, ইটা খুল, ইটা খুল, ধর, হতা ল পকেটো। না, অখন বাদ দিলে নমাজ পড়মু। যা। ইতা হকলতা ছাড়িয়া নমাজ পড়ি দিমু। আর কুনুদিন যদি দেখি, তে কিন্তু পাও বাইন্দা শিকল লটকাইয়া বাদাম দিমু। না, স্যার, ও তো গো ভাই, আর জীবনে করতাম না, ইতা কিতা? যা, যা। ও মাই গো। শালাটা বড় আজব। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আজকে আমরা গেদামিয়ার গুন্ডামি নাটকর সমাপ্ত ঘোষণা করলাম। আজকে আমরার শেষ শুটিং আছিল, আজকে সমাপ্ত অইছে ইনশাল্লাহ। আমরা এই নাটক দ্বারা বুঝাইতাম চাইলাম যে আমরার চারপাশে বিভিন্নভাবে আমাদের মতন যুব সমাজর যারা ভাই কিংবা এরা আছে, তারা মনে করো বিভিন্নভাবে নেশাগত কিংবা বিভিন্ন এই বাজে আড্ডা দ্বারা মনে করো মানুষর ক্ষতিগ্রস্ত করে, আমরার পরিবেশরও ক্ষতিগ্রস্ত করে। যেমন রাস্তাঘাটে চাইর পাঁচজন একত্রিত অইয়া বিভিন্নভাবে এই ইভটিজিং কিংবা অন্যান্য নেশাগত জিনিস লইয়া যে করে, এতে দ্বারায় আমরার যে ছোটো স্টেপগুলা আছে, এরাও তার দ্বারা সাড়া পাইবো এবং সমাজ নষ্ট করবো, তারাও ধ্বংস অইবো। যাই হোক, আমি আর বেশি কিছু বলবো না। আমরার বন্ধু টেলিমিডিয়ার চেয়ারম্যান আছেন, উনি অবশ্যই বলবেন। আমাদের বন্ধু টেলিমিডিয়ার চেয়ারম্যান এবং আমাদের সিলেটি নাটকের পরিচালক, অত্যন্ত জনপ্রিয় এবং সফল, ওনাকে আমি অনুরোধ করব উনি কিছু বলার জন্য আমাদের উদ্দেশ্যে, সমাজের উদ্দেশ্যে। ধন্যবাদ সুহেল তোমাকে। আমি ছোট্ট একটি কথাই বলবো যে প্রতি গার্জেনদের উদ্দেশ্য করে বলবো যে আপনারা আপনাদের সন্তান, ভাই, ভাতিজা, ওদেরকে আপনারা নিজ দায়িত্বে দেখে রাখবেন, তাহলে আর কোনো কিছু হবে না।